선생님이 항등식에서 이제 계수 구하기 문제를 한번 써봤고요. 좀 아이들이 가장 많이 질문하는 유형입니다. 항등식에서. 그래서 이번 중간고사 단골 문제 한 문제 풀겠습니다. 이런 유형의 문제들을 여러분들이 많이 봤죠. 그러면은 이제 제일 기억해야 될 것은 뭐냐면은 x가 1일 때와 x가 -1, x가 0일 때만 대입을 시켜주면은 이 문제는 그냥 해결이 됩니다. 그래서 x가 1을 넣어주게 되면, 자, 우변에다 x를 1을 넣어주면 이 앞에 있는 개수들만 나오죠? 네, 보세요. 1을 넣어주면 개수들만 나옵니다. 그래서 x의 1을 여기 좌변에다 넣어주게 되면은 1에 2의 15제곱이 되고, 여기다 쓸게요. 2의 15제곱은 A0, A1 이런 식으로. 그래서 여기도 1 넣어주면 A15가 되죠. 그래서 이렇게 간단하게 풀 수가 있고요. 그리고 x가 -1을 넣어주면 지그재그로 반복이 됩니다. 그래서 -1을 넣어주면 좌변은 0이 되고 0은 자, 부호가 A0 마이너스 플러스 이런 식으로 지그재그로 반복되는 거 여러분들이 알 수 있습니다. 네. 이렇게 가서 홀수니까 빼기 A15. 네. 간혹 가다가 이제 문제에서 A0를 구하는 문제나 A0가 빠졌을 때가 있습니다. 그렇기 때문에 X에다도 0을 한번 대입을 시켜줍니다. 그래서 X에다가 0을 대입시켜 주게 되면은 좌변은 1이 되고 우변은 다 0이죠. 개수가 다 0이니까 A0를 구할 수가 있습니다. 좀 조심해야 돼요. 이렇게 0부터 끝까지 15까지 나오면 그냥 2를 대입시켜 주면 되는데, 이제 출제될 때 이 A0가 가끔 빠질 때가 있어요. 그럼 이 A0를 0을 대입시켜 줘서 2를 구한 후 이쪽 1이 이쪽으로 이항해 주면 됩니다. 그래서 첫 번째 조건 2를 넣어줬을 때의 어떤 값과 그리고 -1에 2를 넣었을 때의 값이 있는데, 이 우변을 자연스럽게 뭐 더하거나 빼주면 더하게 되면은 요 홀수 부분이 사라지고요. 그리고 빼게 되면은 요 짝수 부분 A0, A2 부분이 사라지게 됩니다. 그래서 짝수 부분은 두 항을 더해주고 없어지는 거죠. 그리고 홀수 부분은 두 수를 이렇게 빼주면 이렇게 되겠습니다. 선생님 아까 좀 조심하라 그랬죠. 여기서 2번하고 4번을 보면은 0부터 14까지는 그냥 선생님이 두 개를 더해줘서 2로 나눠주면 되는데, 이 부분 4번 유형을 보면은 A0가 없습니다. 그래서 이 A0를 2를 구해서 이 부분, 이 A0에서 넣어서 이 부분에서 빼주면 됩니다. 그래서 마지막으로 한 번만 계산 한번 해볼게요. 이 부분, 그래서 두 개, 4번입니다. 두 개를 더하게 되면 좌변 2의 15제곱은, 자, 홀수 부분 다 사라지죠? 두 개의 A0 플러스 A2 플러스 A14까지가 되고요. 그리고 양쪽을 2로 나눠주면 2의 14제곱은 A0 플러스 A2 플러스 A14가 됩니다. 근데 아이들이 이제 2의 14 이렇게 쓸 수가 있는데, 여기 보시면 A2부터니까 A0가 아까 구한 0을 넣어줬을 때의 값이므로 2를 여기다 대입시켜줘서 이항하게 되면 답은 2의 14승 14제곱 빼기 1, 이렇게 답이 나옵니다. 여러분들이 요 세 가지만 기억을 해주시면 요 항등식에서의 개수의 합 구하기는 충분히 해결할 수가 있고, 간혹 가다가 요 x 자리에 똑같습니다. 뭐 x 빼기 1이나 뭐 x 빼기 2 뭐 이런 식으로 나올 때가 있는데, 그쪽에서는 선생님이 아까 전 1이라 그랬잖아요. 그럼 요 부분을 1로 맞춰줘야 되니까 이쪽에서는 2를 대입시켜주고, 자 여기다 써볼게요. 2를 대입시켜주고 마이너스 1이 되니까 이쪽에는 0을 대입시켜주고,
그리고 이쪽에서는 x가 0이기 때문에 x에다 1을 대입시켜 주면은 식은 좌변하고 우변 똑같이 나오는 것을 여러분들이 알 수 있습니다. 영상 업로드는 길지 않아서 제가 바로 업로드 하겠습니다. 네, 감사합니다.